Chocobin, স্বাদে ভরা, রঙে রঙিন। Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. প্রাণ lychee drink, প্রতি সিপে লিচি স্বাদে হয়ে যাবে ফ্রেশ। প্রাণ লিচি, প্রাণ লিচি, প্রাণ lychee. Pran Lychee Drink. Refresh your feelings. Welcome to ICFAI University. Success begins here. Be a part of ICFAI University Tripura and shape your future. Admissions open now. Chocolatey Chocobin, স্বাদে ভরা, রঙে রঙিন। Khulumkha, ang Sunita Murasing, norok jotono lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Tangsalo Rajnagar Piyarbari thanani inspector tei police rok Rongomorani naka point o vehicle checking khlai tongmani jorao Bhobanipur bwkhakni phainai number kwrwi khungsa auto malkhungo mankha 96 packet bisingo 96 kg siti kwran. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Haino hai salsani salono khungnwi nukhungo sikok habwi 1,60,000 hai cash rang tei kaisni bori rangchakni manwi khwnwi khogwi twlangjakmani koktwma patimung Longkamura amchaio. Abai patimungni koktwma mankheno patimung thaio thangwi sogwikha amchaini MLA. Lai thangnai salo nukhung khungsani khoroknwi chwrai thwijaknai nokni bororok bai thangwi malaikha hasteni montri okra Professor Doctor Manik Saha. Aboni yagulo nukhungni bororokno 8 lakh ni rang cheque yapharwi rwkha hasteni montri okra Professor Doctor Manik Saha. Asolo bini logio tongkha montri Susanto Chowdhury tei Saltang Hangkorni DM Doctor Bishal Kumar no khobwi tei kubun adongrok. Haino hai nok ganani pukhrio kulugwi thwikha bisik tham umorni khoroksa chwrai. Patimung Kodamtola thanani Deobari 3 nong ward amchaio. Paithago a chwraino twlangjakha Kodamtola Primary Health Center o. Lai thanai kokti sal horo khungsa mobile phalnokni kwbangkuk rangmarini mobile phone tei cash rang khogwi twlangkha sikokrokni bodol. Patimung Botola ganani Rajdhani Market o. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk police. Haino hai phekmungni manwi khwnwi chawi sak hamya kwlaiwi thwikha khoroksa borok. Mung Dipankar Dotto, umor bisi 32. Patimung Rajakhor Agulio. Paithago amang kwthwino postmortem ni bagwi twlangjakha Agartala GB sakham nogo. Haino hai tangsal aichugo maksini musuk khongnani naimani no kasukha amchaini lukurok. Patimung Bisramganj Chechurimai amchaio. Paithago patimung thaio thangwi sogwikha police. Tabuk koktwma sukrubwi. Tangsalo Rajnagar Piyarbari thanani inspector tei police rok Rongomorani naka point o vehicle checking khlai tongmani jorao Bhobanipur bwkhakni phainai number kwrwi khungsa auto malkhungo mankha 96 packet bisingo 96 kg siti kwran. Phiyaba patimungo khoroksano phano romwi manmani koktwma kwrwi. Police salbrumno juda juda thaio phekmungni manwi khwnwi eba baniya khlainairokno chaitogwi naitugmung khlaiwi tongo. Haiphano se phekmungni manwi khwnwini kisachuk baniya khlainairok salbrumno chaya lama twi khe oro ya khe oro phekmungni manwi khwnwi twiwi thanglaisuk khlaiwi tongo. Abahaino koktwma kasai phaikha Piyarbari tei Rongomora outpost ni thansa saktharmung bai Rongomora vehicle checking khlai tongmani jorao Bhobanipur phaisingni phainai khungsa number kwrwi auto malkhungno nugwi bathak rwmani police. Phiyaba police rok bai bathak rwjakmani yagulo malkhungni bakhlaiwi kharwi thangkha a malkhung sonai. Aboni yagulo police tei amchaini lukurokni manjakmungo a auto malkhungo naitugwi mankha 96 packet siti kwran. A 96 packet bisingo tongo 96 kg siti kwran. Manjakmani siti kwranni hatio haridor 3 lakh hai wngnai hinwi sai mankha. Aboni yagulo manjakmani siti kwran tei malkhungno thanao twlangwi thangkha police. Phiyaba patimungo khoroksano phano romani koktwma kwrwi. আজ পিয়ারবাড়ি থানা এবং রাঙ্গামুড়া আউটপোস্টের যৌথ উদ্যোগে আমরা আজ বিকালবেলা 3টা, 3:30টা নাগাদ রাঙ্গামুড়া আউটপোস্টের নাকা পয়েন্টে আমরা surprise vehicle checking করছিলাম। এমন সময় একটি অটো আসে এবং পুলিশকে দেখে সাথে সাথে অটোটা ঘুরিয়ে আমরা পালানোর চেষ্টা করে। তো আমাদের স্টাফ সাথে সাথে অটোটাকে ধাওয়া করে এবং উত্তর রাঙ্গামুড়া বাহাদুর টিলা একটি জায়গাতে, যে জায়গাটা আপনার রাস্তাটা উঁচু ছিল, ওখানে চলন্ত অবস্থায় অটোটাকে ফেলে ড্রাইভার গাড়ি থেকে জাম্প দিয়ে পালিয়ে যায়। তখন সাথে সাথে আমাদের স্টাফও ড্রাইভারকে ধাওয়া করে ধরার জন্য, কিন্তু জঙ্গলে থাকায় ওকে ধরা যায়নি। তার পরবর্তী সময় আমাদের অন্যান্য অফিসাররা এবং স্থানীয় লোকজনের উপস্থিতিতে আমরা গাড়িটা সার্চ করি। সার্চ করে গাড়ি থেকে আমরা টোটাল 96 প্যাকেট শুকনো গাঁজা উদ্ধার করি এবং এগুলো ওয়েট করে আমরা দেখি যে এটা 96 কেজি গাঁজা আছে। সাথে সাথে আমরা গাঁজাগুলো ওখান থেকে সিজ করি এবং অটোটাকেও আমরা সিজ করি। তো এই অটোটা কোথা থেকে এসেছিল এবং কে ড্রাইভার এবং এই মালগুলো কোথায় পাচার করার জন্য নিয়ে এসেছিল, এটা আমরা তদন্ত করছি এবং এই বিষয়ে একটি মামলা হয়েছে। আমরা যারা যারা এই ব্যাপারে জড়িত আছে, আমরা সবাইকে আইনের আওতায় আনব। Abo hai kheno a auto malkhungni nokphangno romnani bagwi tabuk chaitugwi naitongmungo ongkhorjak police. Phiyaba abo hai khe salbrumno siddi kwranrok hasteni tei kaisa hasteo twlangjakmani koktwma kasai tongo. A patimungo kwrwngjakrokni mungwi talbidal dorbar yago naharwi chaitugwi naitongmungo ongkhorjak tongmani yagulo phano police ni chaitokmungno yasima phunugwi haste gwnangwi phekmungni baniya khlaijagwi tongkha. Abo hai jwngjalo rapid. Abo bai jwngjalo klaijak tabuk hasteni tong kosong lukurok. Bureau Report, Chini Khorang. Haino hai salsani salono khungnwi nukhungo sekok habwi 1,60,000 hai cash rang tei kaisni bori rangchakni manwi khwnwi khogwi twlangjakmani koktwma patimung Longkamura amchaio. Abo hai patimungni koktwma mankheno patimung thaio thangwi sogwikha amchaini MLA. Aboni yagulo koktwma rohorjakha Ramnagar outpost ni police no. এই জিনিসটি চুর একটা নেকলেস। আমার বাবার কিন্তু চারটা চুড়ি আছে। ব্রোঞ্জের চারটা চুড়ি আছে। ব্রোঞ্জের? হ্যাঁ। চুড়িটি ব্রোঞ্জের। আংটি আছে তিনটা। আনিস না। আয়ুষ তো একটা আমার বোনের জামাই দিয়েছিল। একটা, এতটুকু তার দিদি দিয়েছিলাম। আমার বাবা যা দিয়েছে, তার আমি কয়টার নাম কম? আরো অনেক জিনিস আছে। আপনি কই আছেন? আমি আমার বাবার বাড়িতে, বোনের বাড়িতে। আজকে গেছেন? না। Patimungno twi koktwmani bisingtwi sawi mankha Longkamara Kormokar Para tei School Para ni khungnwi nogo sikok hapjakmani koktwma kasui phaikha. Asalo Kormokar amchaini tongnai Jibon Sil tei bini bihik kubun thaio thangjak tongmani. Abo hai khe nogo kebo borok kwrwi sani sep naharwi nogo tongmani 1,60,000 cash rangno khobwi kaisni bori rangchakni manwi khwnwi khogwi twlangjakha hwnwi sai mankha. Abo hai kheno yang tei khaksa phaising asalo Longkamara School Para amchaini tongnai Sabitri Debni nok doga tala swbaiwi nok bisingo tongmani cash rangno khobwi rangchakni manwi khwnwi khogwi twlangkha sikokrokni bodol. Abo hai patimungni koktwma mankheno a kainwi thaiono thangwi sogwikha amchaini MLA. A patimungno nugwino amchaini MLA saka hasteo phekmungni manwi khwnwi chanairok kwbang wngwi tongmani bagwino sikok mangkhor akarwi tongkha hwnwi. Aboni swkang hwnkhe nugwi mano salbrumno Rajakhor Agulini kotor phalnok tei tongthai nokrogo salbrumno sikok hapmani. Tabuk hinkhe kami amchai rogo bo salbrumno sikok habwi manwi khokjakmani mangpili kasai phaikha hwnwi. Aboni yagulo Ramnagar outpost ni police rokno rohorjakha koktwma. লঙ্কামুড়া কর্মকার পাড়া, বিশেষ করে আমার বাড়ি, পাশের বাড়ি, পাশেই, মানে দুই চারটা বাড়ি পরেই আমার কাছে একটা ফোন যায় যে এই এলাকার গভর্নমেন্ট সরকারি কর্মচারী জীবন শীলের বাড়িতে চুরি হয়। আমি শুনে সঙ্গে সঙ্গে আসি, আসার পরে দেখলাম ওনার সঙ্গে কথা বলছি এবং সরজমিনে মানে আমরা যেটা দেখলাম ওনার ঘরের মধ্যে একদল চোর হানা দেয় এবং ওনার ঘরের তালা ভেঙে সমস্ত কিছু স্বর্ণ অলংকার এবং ক্যাশ টাকা সহ যতটুকু আমি শুনতে পেলাম প্রায় 1.5 লক্ষ টাকার মতো এবং 7 ভরি স্বর্ণের গয়না সহ এবং অন্যান্য সামগ্রী নিয়ে যায়। তখন তৎক্ষণাৎ আমি আমাদের যে রামনগর পুলিশ ফাঁড়িতে খবর দিয়ে ওসি সাহেবের সঙ্গে কথা বলি। তার পরবর্তী সময় তারা আসেন, এসে তারা তদন্ত করেন, তদন্ত করে একটা মানে তারা কেস ডায়েরি করেছেন। এটা তদন্ত করে তারা বলেছেন তারা দেখবেন বিষয়টা করা যায় কি, মানে সুরাহা করা যায় কিনা, চোরকে ধরা যায় কিনা। কিন্তু আমার প্রশ্ন, আমরা এতদিন শুনে আসছি আগরতলা শহরের মধ্যে চুরি হতো, ঘন ঘন চুরি হচ্ছে, কিন্তু এখন আমাদের গ্রাম অঞ্চলে বিশেষ করে আমরা এই জিনিসটা লক্ষ্য করতে পারছি। আমরা ভাবতে পারছি না যে এখন গ্রামের মধ্যেও সেই চুরের দল দিনের বেলা হানা দিচ্ছেন। তারা, যতটুকু আমি শুনতে পেরেছি, তারা 1টা থেকে 7টা পর্যন্ত ওরা একটা নিমন্ত্রণে গিয়েছিল। নিমন্ত্রণ থেকে বাড়িতে ফিরে এসে সেই যে বাড়ির যে অভিভাবক অনুপস্থিতির সুযোগ নিয়ে এই ঘটনাটা ঘটিয়েছেন। আমি বলবো, এই সময়ের মধ্যে যে অবস্থা আমাদের ত্রিপুরা রাজ্যে, যে নেশার বাড়বাড়ন্ত, সারা চতুর্দিকে নেশা, সেই নেশার বাড়বাড়ন্তে চুরের সংখ্যা বেড়ে গেছে। বিশেষ করে যারা এখন একটা অংশ যুবক, তারা কাজ নেই, খাদ্য নেই, তারা নেশাগ্রস্ত, তাদের কাছে যখন পয়সা থাকে না, তারা এই ধরনের অপকর্মগুলি করে। আজকে ওনার সর্বস্ব শেষ হয়ে গেছে। আমরা বলছি বা আমরা দাবি করছি, প্রশাসন সঠিকভাবে উদ্যোগ গ্রহণ করুক, এই ধরনের অপকর্মের সঙ্গে, চুরির সঙ্গে যারা যুক্ত, তাদেরকে অতি সত্বর গ্রেপ্তারের ব্যবস্থা করে দৃষ্টান্তমূলক শাস্তির ব্যবস্থা করুক। Paithago koktwma mankheno patimung thaio thangwi sogwikha Ramnagar outpost ni police. Aboni yagulono patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Abo hai khe amchaio sikok hapmani patimungno rwgwi amchaini lukurok sanmung tisakha a sikokno romwi kwrak saktarmung rwjaknani wngthong hwnwi. Abo hai khe salbrumno sikok habwi lakh lakh rangni manwi khwnwi khokjakmani patimungno rwgwi jwngjalo klaijak tabuk tong kosong lukurok. Abo hai patimungni yagulo hasteni police tabuk tamo saktharmung naharna abo jorano kok sanai. দাদা, ওই দেখেন। ওই যা বাংতো আছে। এরা মনে হয় এই টাইমে এরা আসলো। ওই টাইমে তার মানে এরা বিকাল দিকে এরা মানে বেশি এরা আইছে, বুঝছো? এরা তোরা আরো এরা বাদ দিলে এরা Bureau Report, Chini Khorang. Lai thangnai salo nukhung khungsani khoroknwi chwrai thwijaknai nokni bororok bai thangwi malaikha hasteni montri okra Professor Doctor Manik Saha. Aboni yagulo nukhungni bororokno 8 lakh ni rang cheque yapharwi rwkha hasteni montri okra Professor Doctor Manik Saha. Asalo bini logio tongkha montri Susanto Chowdhury tei Saltang Hangkorni DM Doctor Bishal Kumar no khobwi tei kubun adongrok. Koktisalo khakama singsa mangpili kasawi phaikha nukhung khungsani khoroknwi chwrai twio kulugwi thwimani. Mung Prosenjit Debnath umor bisi 11 tei Priyanka Debnath umor bisi 7. Patimungno twiwi koktwmani bisingtwi sawi mankha o khoroknwi chwrairokno 4 salni phungni simi kwmajak tongmani hwnwi. Patimungno twiwi a chwraini bupha sakha 4 salo samungo thangnani swkang nogo kwlangwi thangmani hwnwi. Phiyaba sarigo nogo phaiwi a chwrai khoroknwino nogo manphailiya. Paithago nokni bororok naitokmani yagulo phano borokno naitugwi manliya. Abo hai kheno koktwi salo building kwtal swnamnani bagwi ha khurjak tongmani hakoro watwi phaiwi twi kasajak tongmani twio kuphungjak mankha o khoroknwi chwraini mang kwthwi. Abo hai patimungni koktwma khnakha hwnkheno tang salo bwsa khoroknwino kwmajaknairokni nukhungo thangwi sogwikha hasteni montri okra tei kubun kuchuk thaini ojamarok. Aboni yagulo buma bupha bai kok salaiwi belaino kha khamjakmani koklam sawi khwnarwkha hasteni montri okra Professor Doctor Manik Saha. Aswla bwsa thwijaknai buma buphano 8 lakh rangni cheque riwi chubachu khlaikha hasteni montri okra Professor Doctor Manik Saha. Aswla bini logio tongkha montri Susanto Chowdhury tei Salthang hangkhorni DM Doctor Bishal Kumarno khobwi tei kubun adongrok. ঘটনা বেদনাদায়ক ঘটনা। গতকালই আমি খবর পেয়েছি চানমারিতে যে ইন্টারন্যাশনাল স্কুল আছে, তার সামনেই জনৈক কোনো ব্যক্তি ওখানে গর্ত করেছিল ওর কোনো বাড়ির ব্যক্তিগত কাজের জন্য, এবং বৃষ্টির জল এবং ওখানে যে সাবমার্সিবল যে ব্যবস্থা আছে, তার থেকে জলে ওই জায়গাটা, গর্তটা ভরাট ছিল। তো ওখানে ভাই বোন, একজনের নাম হচ্ছে প্রিয়ঙ্কা, মেয়ের নাম, আর ছেলের নাম হচ্ছে প্রসেনজিৎ। একজনের বয়স, প্রসেনজিতের বয়স 11 বছরের মতো, আর প্রিয়ঙ্কার বয়স হচ্ছে 7 বছরের মতো। তো ওরা মানে একজন আরেকজনকে বাঁচাতে গিয়ে জলের মধ্যে ডুবে গেছে। প্রথমে তো একদিন কোনো খবর পায়নি ওরা। প্রায়শই ওই জায়গায় ওনারা খেলাধুলা করে। মেয়েটা সাধারণত যায় না, ছেলেটাই যায়। তো ওদের এখানে যদিও ওর বাড়ি এখানে, কিন্তু ওরা এখন নতুন বাড়ি করেছে চানমারি এলাকায়। সেখানেই এই বেদনাদায়ক ঘটনা, অত্যন্ত বেদনাদায়ক। একে কোনো অবস্থায় সারা ত্রিপুরাবাসী যখন এই খবরটা পেল, সবার মনে কিন্তু অত্যন্ত, মানে, সবাই দুঃখ পেয়েছে এবং এটাকে ভাষায়ও প্রকাশ করা যাবে না, এরকম একটা মর্মান্তিক দুর্ঘটনা ঘটেছে। তো আজকে আমি যখনই আমি খবরটা পাই কালকে, ঘটনা ঘটেছে 17 তারিখ, কিন্তু গতকাল যখন একজনের মৃতদেহ ভেসে উঠেছিল, তারপর গিয়ে বুঝতে পারলো যে এখানে, আমার কাছে যা খবর, আমি ডিএম সাহেবকে কালকে খবর পেয়ে আমি ওনাকে বলেছি যে ওখানে আমাদের লোক যেন যায়। তো এসডিএম সহ অন্যান্য আধিকারিকরা সেখানে পৌঁছয়। পৌঁছানোর পর সিসিটিভি দেখেছে, দেখে তারপর কিভাবে কি হলো একটা রিপোর্ট এখানে প্রাথমিকভাবে আমার কাছে একটা দিয়েছে। তো যাই হোক, এই ঘটনা তো ওনাদেরকে তো আর ফেরত দিতে পারবো না। বাবা হচ্ছে এখানের কৃষ্ণ দেবনাথ বাবু, ওনার সাথে আজকে দেখা করলাম আমরা। উনি একজন লেবার হিসাবে ওনার কাজকর্ম করেন। ওনাকে আমাদের গভর্নমেন্টের তরফ থেকে, ডিজাস্টার ম্যানেজমেন্ট থেকে যা দেওয়ার আমরা দিয়েছি, 4 লাখ টাকা, 4 লাখ টাকা, 8 লাখ টাকা আমরা দিয়েছি। আর ওনার আরেকজন বড় মেয়ে আছে, ক্লাস 12 ক্লাসে পড়াশোনা করছে। তো আমরা বলেছি, ওনারা এটা আমাদের কাছে অনুরোধ করেছে যে আমার যে বড় মেয়ে, তাদের একটা, ওর একটা যেন ব্যবস্থা আমরা করি। বলেছি আমরা, সেটা আমাদের মাননীয় বিধায়ক তথা মন্ত্রী বাহাদুর এখানে আছেন, সুশান্তবাবু, ওনার এলাকা। তো আমরা বলেছি যে নিশ্চয়ই আমরা দেখব। ওদের আত্মার সদ্গতি কামনা করি, এর বেশি তো আর কিছু করা যাবে না, ওনাদের তো আর ফেরত। Bureau Report, Chini Khorang. Haino hai nok ganani pukhri o kulugwi thwikha bisik 3 umorni khoroksa chwrai. Patimung Kodamtola thanani Deobari 3 nong ward amchaio. Paithago a chwraino twlangjakha Kodamtola Primary Health Center o. Tangsalo khakama singsa khe thungte thungte nok ganani pukhri o kulugwi thwikha bisi 3 umorni khoroksa chwrai, mung Shahidul Islam. Patimung Kodamtola thanani 3 nong ward amchaio. Abo hai kheno patimungno twiwi sawi mankha tangsalo a amchaini tongnai Zakir Hussainni bwsla Shahidul Islam thungte thungte nok ganani pukhri phaising thangwi phaimani koktwma. Abo hai khe twio kulugwi tongmani nugwi mankha Shahidul Islamni buchu. Paithago abo hai patimungno nukha hwnkheno buchuni siring mokorok khwnawi ganani lukurok phaiwi sokpaikha patimung thaio. Aboni yagulo a chwraino twlangjakha Kodamtola Primary Health Center o. Phiyaba sakhamnokni saknainairok o chwraino thwikha hwnwi sakha. ঘটনা আমার পাশের বাড়ির দারোয়ারি আছে, আর সিক চিল্লানি হয়েছিল। ওনার বাদে আমি আগুয়াইছি, আগুয়াইয়া দেখছি তার দাদুয়ে পুষ্করিণীর পারো বাচ্চা একটা তুলিয়া থইছিল আর কি। আমি ওগু টান মারি তুলিয়া, মাথাত লইয়া কদমতলা হসপিটাল পাইছি। মানে জলে পড়ে মারা গেছে বাচ্চা একটা? মারা গেছে। বাচ্চা একটা? বাচ্চা একটা। এটা কুর্তি কোন জায়গা এটা? কুর্তি দেওবাড়ি। কত নম্বর ওয়ার্ড? এটা 3 নম্বর ওয়ার্ড। মানে প্রথম দাদুও দেখছে বাড়ির? দাদুও দেখছে। দাদুর নাম কিতা এমনে? আব্দুল হামিদ। মানে আপন দাদু? আপন দাদু। বাবাই কিতা কাজ করে? বাবা সিমেন্টের কাজ করে। তার আর ভাই বোন আছে নি? আর দুইটা ছেলে আরো আছে। মানে তারা তিন ভাই? তিন ভাই আসলে। আর তিন ভাইর মধ্যে হে একজন মারা গেছে? হে একজন মারা গেছে। চাইরটা ভাই নি? মানে চাইরটা ভাই আর একটা মারা গেছে হে? তিনটা রইছে। তিনটা রইছে। আচ্ছা, এমনে আর ইয়ে কিতা, ও তোমরা হাসপাতালে, কদমতলা হাসপাতালে লইয়া আইছে? কদমতলা হাসপাতালে লইয়া আইছে। ডাক্তারে মৃত বলে কইছে? ডাক্তারে মৃত বলে ঘোষণা দিছে। এখন কিতা পোস্টমর্টম করাইবা নি তোমরা? তোমরা ইচ্ছা কিতা? পোস্টমর্টম ডাক্তারে কইছে লাগতো না, আর ছোট বাচ্চা দেখে। ছোট বাচ্চা দেখে, 3 বছরের বাচ্চা। পুলিশে কিতা কইছে? পুলিশে কিতা কইছে? পুলিশে কইছে তো, পোস্টমর্টম লাগতো না তো। আচ্ছা, ঠিক আছে। তোমার নাম কিতা? মঈনুদ্দিন। তার পাশের বাড়িও? হ্যাঁ, পাশের বাড়ি। Paithago mangkwthwino postmortem paimani yagulo nokni borokni yago yapharwi rwjakha. Patimungno twiwi nokni bororokni logio amchaini lukurokni bisingo nukjakha kha khammung. Bureau Report, Chini Khorang. Laithanai koktisal horo khungsa mobile phalnokni kwbangkuk rangmarini mobile phone tei cash rang khogwi twlangkha sikhokrokni bodol. Patimung Botola Garani Rajdhani Market o. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Hor sal salbrumno tongthai nok tei phalnokrok bukcha tonwi manliya. Bukcha tonkheno wngnai kotor patimung. Tamoni hwnmale bukcha tongmani sep mankheno habwi manwi khwnwi tei cash rang khogwi twlango sikhokrokni bodol. Abo haikheno haino hai koktisal horo salbrumni haikhe mobile phalnok tala rwui nogo thangwi paimani phalnokni nokphang. Abo hai jorano samungo phwnangwino kisasuk sikhokrok habwi kwbangma marini mobile phone tei cash rang khogwi twlangkha sikhokrokni bodol. Tangsalo phalnok khuluknani phaiwi phalnokni nokphang patimungno nugwi mankha. Aboni yagulono logi logino Botola outpost o rohorjakha koktwma. Koktwma mankheno police patimung thaio thangwi chaitugwi naitugmungo ongkhorjak hwnwi sawi khwnarokha phalnokni nokphang. Abo haikheno jotoi 7 lakh hai rangmarini manwi khwnwi khogwi twlangjakha hwnwi sakha phalnokni nokphang Sanjib Das. কালকে তো রবিবার আসলো, তো কালকেও তারা 8টা, 8:30টা অবধি দোকানদারি করে গেছে। তো আজকে সকালে আইছে, আয়া আমার এই দোকানের এই খুলছে দোকান, খুললা সেটা দেখে কিন্তু আমার দোকানের সব মাল লন্ডভন্ড হয়ে রয়েছে। তবে তো পিছনে গিয়া দেখে পিছনের যে লক আসতো, লক ভাঙ্গা, এদিক দিয়ে আয়া আমার মানে নতুন মোবাইল, এরপরে কাস্টমারের মোবাইল, আইফোন আসলো মনে হয় 20-30টার মতো কাস্টমারের, এটি নিয়ে গেছে গা, এরপরে one plus, Motorola, মানে কাস্টমারের অনেক মোবাইল নিয়েছে গা, নতুন মোবাইলও আসলো এদিকে রেখে থেকে এটিও নিয়ে গেছে গা। আর ক্যাশ টাকা আসলো এমনি ক্যাশে 20,000 টাকার মতো, এটা নিছে। আর এমনি যা ডিসপ্লে, এরপরে যা কিছু neck band, AirPod, নতুন নতুন কিছু দামি দামি মাল সব নিয়ে গেছে। Second hand, second hand mobile. Second hand mobile আসলো কিছু, এটিও নিয়ে গেছে গা। কাস্টমারের আমরা কিনা আসলো কিছু, তার সব মোবাইল নিয়ে গেছে। তো সেটার পরে আমরা থানাত জানাইছি, থানাত এদিকে গেছে, তারা মানে ওই দিকে সিসিটিভি ক্যামেরা আছে, এদিকে বলছে, দেখতে জানাই দেবো। এটাই আর কি। দেখেন, আমরা এটাই করুম যে দাবি আর কি, যাতে এটি পাওয়া গেলে মানে আমার উপকার হইব। এটা অনেক টাকার মাল এখানে। সব মিলে ধরেন 8 লাখ টাকার মতো হইব সব মাল। 8 লাখের উপরে হইব। হ্যাঁ, 8 লাখের উপরে। 8 থেকে 10 লাখের মতন হইব। পুলিশ তো কইছে দেখবো, তারা কইছে যে দেখি আমরা, তারা এদিক দিয়ে কোনান্দা আইছে বা ইয়া করছে, সব দিকে ঘুরা দেখছে। তো আমার এটাই আশা থাকবো পুলিশের কাছে যে এটা যাতে একটু দ্রুত তদন্ত করে এটা সলভ করে দেয়, এটা আমার রিকোয়েস্ট থাকবে। দোকানের নাম? দোকানের নাম হচ্ছে দাস ইনফোটেক, বটতলা নিয়ার রাজধানী মার্কেট। আমার নাম হচ্ছে সঞ্জীব দাস, proprietor. Abo hai patimungno rwgwi nokphangni bisingo nukjakha kha khamung. Aboni yagulono a sikokrokno romnani bagwi habao ongkhorjak tabuk police. Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Haino hai phekmungni manwi khwnwi chawi sak hamya kwlaiwi thwikha khoroksa borok. Mung Dipankar Dotto, umor bisi 32. Patimung Rajakhor Agulio. Paithago a mangkwthwino postmortemni bagwi twlangjakha Agartala GB sakhamnogo. Hasteni sikla siklirok phekmungni manwi khwnwi chamungo kwlaiwi lama koromani logi logi langma arimanirokbo nukjago. Abo hai khe haino hai phekmungni manwi khwnwi chawi thwikha khoroksa borok. Mung Dipankar Dotto, umor bisi 32. Patimung Rajakhor Agulio. Patimungno twiwi thwinaini bwta sakha phekmungni manwi khwnwi chamani yagulo buphayungno rehab center o bo rohorjakha hwnwi. Phiyaba chamungni yakni kakrwi manliya hwnwi. Aboni yagulo sakhamya wngwi swkango bo bono GB sakhamnogo tubujakha hwnwi. Aroni bo kharwi thangkha hwnwi sakha thwinaini bwta. Paithago mangkwthwino postmortemni bagwi twlangjakha Agartala GB sakhamnogo. Aboni yagulo a mangkwthwino postmortem paimani yagulo nokni bororokni yago yapharwi rwjakha. ঘটনা হয়েছে, হ্যাঁ, নেশা টেশা করতো আর কি। নেশা টেশা করতো, আজকে বাড়ির যায় না, বেশ কিছুদিন ধরে বাড়ির যায় না আর কি। কতদিন ধরে বাড়ির যায় না? প্রায় বাড়ির যায় না, আজকে 3 বছর ধরে বাড়ির যায় না। আপনারা কি খোঁজ খবর নিছিলেন কই আছে বা কই থাকে? খোঁজ খবর তো আমরা নিতেছি। তারপর? খোঁজ খবর নিতেছি, কিছুদিন আগে ভর্তিও করাইছি, ভাইগ্যা গেছে গা আজিবির থেকে। এই যে নেশা করতো কইছেন, মানে কিসের নেশা করতো? ওই যে ইঞ্জেকশন যে নেশা বাইরেছে। ব্রাউন সুগারের নেশা করতো? হ্যাঁ, হ্যাঁ। কতদিন যাবত? এই নেশা তো করে প্রায় 5-6 বছর ধরে নেশা করে। আপনারা বাধা দিছেন নি কোনো সময়? বাধা দিছি, বাধা দিছি, রিহাব সেন্টারও কাটাই আনছি। এতে কোনো কাজ হয়েছে? না। নাম কি ওনার? দীপঙ্কর দত্ত। বয়স কত? 32। এই অল্প বয়সে ব্রাউন সুগার মানে সেবনের কারণে মৃত্যু হয়েছে, কি কইবেন বিষয়টা নিয়ে? কি কমু, দেখেন, এখন তো মনে করেন আমরা সব দিকেই হেরে সাপোর্ট করছি, কথা শুনছে না, এই কারণে নিজের জীবন নিজে দিল আর কি। আপনার ভাইয়ের মতো যারা অন্য অন্য ছেলেরা ব্রাউন সুগার সেবন করে, তাদের প্রতি কি বার্তা দিবেন? আমি ভাবতেছি যাতে আমার ভাইয়ের মতো যাতে অন্য আরো 10টা মার সন্তান এমন না হয়, যাতে এমন একটা পরিবেশটা এমন হয়ে যেতে হোক, যাতে আমার ভাইয়ের মতো এমন জীবনটা না যায় আর কি, আরো 10টা মার সন্তান যাতে ঠিকভাবে চলতে পারে। তো আগরতলা শহরটা তো পুরাটাই নেশা, নেশায় পুরা ধ্বংস হয়ে গেছে গা। এই এইখানে চুরি, এখানে চুরি, টাকার লেগে মারে মারতেছে, বাবারে মারতেছে, বউরে মারতেছে। এই নেশা মনে করো পুরা ত্রিপুরা রাজ্যটাই পুরা শেষ করে। রাজ্য সরকারের একটাই বার্তা, নেশামুক্ত ত্রিপুরা। হ্যাঁ, আমরারও একটাই কথা, নেশামুক্ত ত্রিপুরা হোক। কি মনে হয়, নেশামুক্ত ত্রিপুরা? নেশামুক্ত ত্রিপুরা হইতেছে না তো। এখন তো দেখতেছি আমরা, মানে বিগত এই 5-7 বছর ধরে নেশা আরো বাড়তাছে, নেশা আরো বাড়তাছে। পোলাপাইন, প্রচুর পোলাপাইন মারা যাইতেছে, প্রচুর পোলাপাইন খারাপ হইতেছে, রাস্তাঘাটে তো প্রচুর পোলাপাইন মারা যাইতেছে এই নেশায়। আপনারা প্রথম কবে বুঝলেন যে আপনার ভাই এই ধরনের নেশা করে? আমরা প্রথম মোটামুটি 5-6 মাস গেছে গা পরে আমরা বুঝছি, যখন প্রায়ই মার লগে ঝগড়া করতো, আমার লগে কথা কাটাকাটি করতো, তখন থেকে মানে আস্তে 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 আমরা বুঝলাম আর কি। টাকা পয়সা দাবি করতো? হ্যাঁ, টাকা পয়সা দাবি করতো, ঘরে এইটা ভেঙে লাইতো, সেইটা ভেঙে লাইতো। এরপরে মনে করেন না, ওই আস্তে আস্তে তারপরে বাড়ির থেকে বাইরে গেল আর কি। কত সহ্য করুন কন না। এই যে আপনারা রিহ্যাব সেন্টারে দিছিলেন, কতদিন আছিল? রিহ্যাব সেন্টারে 3 মাস আছিল। কাজ হয়েছে নি? না, এই মনে করেন রিহ্যাব সেন্টার থেকে বাইরিয়া 2-3 দিন মনে ভালা আছিল, এই আবার ধরছে। বাড়িটা কোন জায়গায়? দুর্গাচুমনি, রামঠাকুর লেন। কি করতো? পাইপ মিস্ত্রি। বাড়িতে কে কে আছে? আমি, আমার মা, আমার Phiya ba abo hai patimungrokno nugwi achaijak tabuk dal bidal swngmung. Aswk phekmung kwrwi Tripura swnamnani hwnwi samung bwtang naharjak tongmani yagulo phano phekmungni manwi khwnwi chanairok teibo se kwbang wngmani nukjakha hwnwi. Abo hai kheno hasteni sikla siklirok abo hai khe phekmungni manwi khwnwi chawi deramungo kwlai tongkha hwnkhe phainai salo Tripura hasteni khorang bahai wngnai. Abono twi lukurokni khao achaijak dal bidal swngmung. Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Haino hai tangsal aichugo maksini musuk khongnani naimani no kasoka amchaini lukurok. Patimung Bisramganj Chechurimai amchaio. Paithago patimung thaio thangwi sogwikha police. Patimungno twi Bisramganj Chechurimai amchaini tongnai khoroksa borok tangsal aichugo bini goinokni musuk pungmani khorang khwnawi phataro ongkhorwi nugwi mankha kisa suk bororok musuk khogwi twlangna naiwi tongmani. Abai jorao no khorang khlaikha hwnkhe ganani lukurok ongkhorwi phaikha. Phiya ba a sikokrokno romwi narwk manliya amchaini lukurok. Aboni yagulo khogwi twlangwi tongjakmani maksini musukno kasui narwklaikha lukurok. Paithago patimungno twiwi thanao rohorjakha koktwma. Koktwma mankheno patimung thaio thangwi sogwikha Bisramganj thanani police. আমরা রাত্রে ভোর 3:30টার দিকে ঘুমাইতাছি, হঠাৎ করে একটা গরুর ডাক শুনছি, আমার নিজের গরুর। তারপরে বাইরে এলাম, বাইরে দেখি কিতা আমার উড়ান দিয়া তিন চারটা গরু যাইতাছে। তারপরে হঠাৎ করে চুর চুর করে চিৎকার করছি, কারণে পাশের বাড়ির আরেকজনে তাইনও বাইরেছে, বাইরেছে আমরা দুইজন চুর চুর করে চিৎকার করছি, তখন গ্রামের সব মানুষ আইছে। আইসা মেইন রোডে যখন রাস্তাত আইছি, দেখতাছি যে অনেকটি গরু, এই গরুটি রাস্তাত, আর কিছু মানুষ টানুষ আসতো, তারা সব গেছেগা দৌড়ে। এবার সবাই একত্রিত হয়ে সেরা সব গরুরে রাস্তার থেকে গিয়ে আমরা মিলে আটক করছি। তারপর থানার খবর দিছি, প্রধান খবর দিছি, আইছে, আর এটা সেটা গরুটি বানছে। নাম শেষিমাই, সুকান্ত তাঁত শিল্পের এরিয়া আর কি। মনে হয় চুর এটি নিতে লইছিল, তারপরে কোনো তারা এই গাড়িটা নষ্ট হয়েছে, হইতে পারে, আর তারপরে কারো বাড়ির দিকে ঢুকাই দিছে। এরপরে যখন সব পাড়ার মানুষ সব একত্রিত হয়ে গেছেগা, তখন চুর গেছেগা। তো এই গরুটির মানে এখন পর্যন্ত মালিক টালিক কোনো খোঁজ টোজ পাওয়া গেছে নি? খোঁজ খবর পাওয়া গেছে না। অনেকগুলো প্রধান আছে, থানার পুলিশ আছে, সবাই মিলে যে আটক কইরা একটা জায়গার মধ্যে রাখছে। তারপর গ্রামবাসী সবাই আমরা এগুলি আছি আর কি। ভূমি তাইনের দোকানে চুরি হয়েছে, প্রায় 50-60 হাজার টাকার মালপত্র লইয়া গেছে, ফ্রিজ ট্রিজ আছে। এইভাবে চুরি বাড়ছে না? চুরি, প্রত্যেক দিন চুরি হইতাছে। এদিকে 12টা গরু, ওরা মিললো 2-2.5 লাখ টাকা। Manjakmani makchinwi musukrokni nokphangni mung tabuk phano sawi manya kho police. Patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Abai patimungno rwgwi amchai gwnangwi nukjakha phla ka phla. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Tabuk kisa lenglamani jora teibo hasta hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার, 23শে এপ্রিল থেকে 7ই মে 2025 পর্যন্ত। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 400 টাকার ছাড়, হীরের গয়নার মজুরিতে 100% ছাড়, রূপোর গয়নার মজুরিতে ও গ্রহরত্নের মূল্যে 20% ছাড়, 100% এক্সচেঞ্জ ভ্যালু পুরনো সোনার গয়নায়। মেগা ড্রতে রয়েছে তিনটি স্কুটি, প্রতি কেনাকাটায় নিশ্চিত উপহার। শর্তাবলী প্রযোজ্য। সবার সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর, বিলোনিয়া ও উদয়পুর। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। আসুন, বেছে নিন আপনার মনের মতন অক্ষয় জৌলুসের প্রতীক। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়। Mega lucky draw, তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা, গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, রূপোর মুদ্রা ও রূপোর সামগ্রী, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, শুভ অক্ষয় তৃতীয়া, 22শে এপ্রিল থেকে 3রা মে 2025। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা, পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। আপনার ধন সম্পদ সুখ সমৃদ্ধি অক্ষয় হোক। শুভ অক্ষয় তৃতীয়া বিশেষ অফার 23শে এপ্রিল থেকে 7ই মে 2000। Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. প্রাণ lychee drink, প্রতি সিপে লিচির স্বাদে হয়ে যাবে ফ্রেশ। প্রাণ লিচি, প্রাণ লিচি, প্রাণ lychee. Pran Lychee Drink. Refresh your feelings. Welcome to ICFAI University. Here. Be a part of ICFAI University Tripura and shape your future. Admissions open now. Chocolatey Chocobin, স্বাদে ভরা, রঙে রঙিন। Maybe it's in the place where it all began. In the quiet journeys. In the extra miles. In the plans that pave the path. In the sweat after reps after reps. In the passion that drives you. In the trophies, the glories, the stories. Maybe greatness starts somewhere deeper. Within the mark you leave wherever you've walked. Within the legacy that echoes through time. When greatness lies within, it's rare, it's platinum. The MS Dhoni Signature Edition. Jewelry crafted in rare platinum for men of platinum. প্রাণ lychee drink, প্রতি সিপে লিচি স্বাদে হয়ে যাবে ফ্রেশ। প্রাণ লিচি, প্রাণ লিচি, প্রাণ lychee. Pran Lychee Drink. Refresh your feelings. Welcome to ICFAI University. Your journey towards success begins here. Be a part of ICFAI University Tripura and shape your future. Admissions open now. Chocolatey Chocobin, স্বাদে ভরা, রঙে রঙিন। Lychee drink. প্রতি সিপে লিচির স্বাদে হয়ে যাবে ফ্রেশ। প্রাণ লিচি, প্রাণ লিচি, প্রাণ lychee. Pran Lychee Drink. Refresh your feelings. Welcome to ICFAI University. Tabuk koktwma sukrubui. Rajakhor Agulini Chanmari amchaio khoroknwi chwrai thwimani patimungo aroni samung naikolnai contractors rokni saktharmung kwrwi hwnwi sakha BJP ni kwcham MLA Dilip Das. Tangsalo a patimung thaino thangwi naimani yagulono abo hai kok sakha. Abo hai kheno a patimung thaio thangwi sogwi kha CPIM haste tangphang Jitendra Chaudhary patimungno twiwi cherwi naikolnani bagwi sanmung tisakha. Char salni simi kwmamani Rajakhor Aguli Purba Chanmari amchaini tongnai Krishna Debnathni khoroksa bwsla tei khoroksa bwsajwk. Bwslani umor bisi 11 tei bwsajwkni umor bisi 7. Borokni nok ganao samung khlaijagwi tongmani building ni aro piling rok khlaijago hwnwi kok tisalo a piling swnammani hakorni bwta tei banokjwkni mang kwthwi mankha. A patimungno rwgwino dalbidal koklam sajakmani. Tangsalo patimung thaio thangwi naikha Borjala Bidhan Sabhani kwcham MLA Doctor Dilip Das, logio tongkha amchaini BJP ojamarok. Aboni yagulo amchaini lukurok bai koklam salaiwi patimungno twiwi sawi mankha. Aboni yagulo koktwma thumnairokni bwskango kok sanani thangwi sakha bwta banokjwk thwimani samung naikolnai contractor rokni bagwino wngo hwnwi. A thaio samungrok khlaijagwi tongmani jorao joto thaiono chwng pherangni sep rwjak tongo hwnwi. Phiyaba kwrwi mungsa naikolmung haya keba boundary kaham khe naikolkha hwnkhe abo hai patimung pati glak khamu hwnwi. এটা আপনারা জানেন এবং কভার করছেন যে এই এলাকার দুইটি দরিদ্র পরিবারের মা বাবা যারা লেবারের কাজ করে, তাদের দুইটি সন্তান, ছেলেটির বয়স 11 বছর এবং মেয়েটির বয়স 7 বছর। তারা খেলাধুলা করতে করতে এখানে এসে একটা বিরাট বড় গর্ত ছিল, তো এটা আম গাছ থেকে একটা আম নিয়ে এসেছিল। সম্ভবত আমটা ধুতে গিয়ে, কারণ এখানে যে বসার যে জায়গাটা আমরা দেখলাম, আমি গিয়েই পড়ে যাচ্ছিলাম, তাহলে বাচ্চারা যারা আছে তারা তো অটোমেটিক্যালি পড়ে গেছে। আর সন্দেহ করা হচ্ছে যে ও যখন পড়ে যায় তখন বোনটাকেও ধরেছে, তো দিয়ে ওরা ওখানে পড়ে গেছে। তো পরশু দিন পড়েছে, কালকের দিনে গিয়ে তাদের ডেড বডি এখানে পাওয়া গেছে। এটা অত্যন্ত মানে দুঃখজনক ঘটনা। আমাদের মুখ্যমন্ত্রীও এই ব্যাপারে দুঃখ প্রকাশ করেছেন, কিন্তু পাশাপাশি এইটাও ভাবার ব্যাপার আছে, এরকম ঘটনা ঘটলো কেন? আমরা দেখলাম এখানে একটা কল বসানো হয়েছে, এই কলের সাথে কিন্তু এই গর্তটার কোনো যোগাযোগ নেই। এবং কালকেই গর্তের যে সাইজ ছিল সেটা দেখলাম, এটাকে বালি দিয়ে এটাকে বন্ধ করার জন্য সাইজটা ছোট করা হয়েছে। পাশাপাশি একটা ইলেকট্রিকের পোস্ট আছে, সেখান থেকে এখনও স্পার্কিং হচ্ছে এবং সারা বাড়ি জুড়ে, এই বাউন্ডারি জুড়ে কিন্তু এই ইলেকট্রিকের তার ছড়ানো আছে। এবং সম্ভবত আমি ইলেকট্রিকের ডিপার্টমেন্টের লোককে ডেকেছি, থানা পুলিশকেও বলেছি এখানে আসতে। এটা হুক লাইন, এবং এটা স্পার্ক করছে। সুতরাং এই একটা দুটো ঘটনা জলে ডুবে, মানে জলে ডুবে হলো। এর আগে শুনেছি এখানে গরুও পড়েছে, গরু মরেছে এবং অন্য কি একটা প্রাণী, পাখি, ছাগল। পশু, ছাগলও মারা গেছে। তো এইগুলো আমরা যখনই দেখি কোনো কনস্ট্রাকশন কোম্পানি করে, তার একটা প্রিকশন, একটা সতর্কতা নেওয়ার ব্যাপার থাকে। পাশাপাশি সরকারের তরফ থেকেও যখন একটা স্যাংশন করা হয়, তখন যাতে পাবলিক ইনকনভেনিয়েন্স না হয়, বিপদ না হয়, তার জন্য চুক্তিপত্র থাকে। তা আমার প্রশ্ন, এত বড় একটা গর্ত না, এটা পুকুরই বলা যায়, সেটা কি করে হলো? তো যেটা শুনেছি যে এটা বিল্ডিংয়ের বোধহয় পিলারের জন্য এটা করা হয়েছিল, বিরাট বড়। এখানে শ্রমিক যারা আছে, তারা এখানে স্নান টান করে। তো এটাই যদি হয়, তাহলে এখানে একটা প্রোটেকশন দেওয়া উচিত ছিল, এটা বেড়া দেওয়া উচিত ছিল। পক্ষান্তরে যখন এটা মারা গেছে এবং চারদিকে হইচই পড়েছে, মুখ্যমন্ত্রীর নজরে এসেছে, তখন এই ডোবাটাকে ওরা ভরাট করে এটাকে ছোট করার চেষ্টা করছে। পুলিশ এসে বাধা দেওয়ার ফলে এটা করা হয়নি। আমরা সকাল থেকে এসেছি। আমার এখানকার আমাদের মণ্ডলের প্রেসিডেন্ট আছে, রাজীব শাহ আছে, কাউন্সিলর আছে, অন্যান্য কার্যকর্তা আছে। তো আমরা এটাতে ভিজিট করতে এসেছি, পুলিশকে ডাকা হয়েছে এবং আমি এই ফোন নাম্বারটা পাইনি। এএমসির যে এই এলাকার যিনি অ্যাসিস্ট্যান্ট ম্যানেজার, তাদেরও আসা উচিত। এটা দুইটা প্রাণ শুধু মারা গেছে, এটা বড় কথা না। আমাদের যে এতগুলো ডিপার্টমেন্ট, এতগুলো লোক আছে, তাদেরও দায়বদ্ধতা আছে। কারণ যখনই একটা কন্ট্রাক্ট বা পারমিশন দেওয়া হয়, তার প্রিকন্ডিশন সবগুলো থাকে। তো আমি সবগুলো ধরবো এবং কন্ট্রাক্টর যারা, মানে যারা কনস্ট্রাকশন করছে, তাদের তো ভিকারিয়াস লায়াবিলিটি আছেই। হুক লাইন কী করে টানা হলো এবং গোটা বাউন্ডারি যেটা আছে, কনস্ট্রাকশন হচ্ছে, সেটাকে বেড়া দিয়ে ঢাকা, মানে হওয়া উচিত ছিল। তো আমরা ওর সাথে কথা বলবো। মণ্ডল প্রেসিডেন্ট যেটা বললো যে ওর সাথে কথা বলার চেষ্টা করেছিলেন, হয়তো এখানে উত্তেজনা দেখে উনি এই মুহূর্তে আসেননি। তবে এটার যেহেতু liability, vicarious liability, আমরা তো এটা দাবি করব যে এর ক্ষতিপূরণ তো সব সময় হয় না, তো কিছুটা একটা ক্ষতিপূরণ তো দিতেই হবে, কারণ এত বড় কনস্ট্রাকশন। পাশাপাশি আমাদের মাননীয় মুখ্যমন্ত্রী বলেছেন যে সহায়তা কিভাবে করা যায়। আমাদের এখানে কর্পোরেটর আছে, আমাদের মণ্ডল প্রেসিডেন্ট আছে, আমি আছি, আমরা মুখ্যমন্ত্রীর নজরে নিয়ে আসব। ওই পরিবারের দুইটিই মাত্র সন্তান, মা বাবা দুজনে রোজগার করে রোজ লেবার হিসাবে। হ্যাঁ, বড় মেয়ে আছে একটা। হ্যাঁ, তো এরা অত্যন্ত অসহায়। তো আমরা ওদের বাড়িতে যাওয়ার প্রথমেই পরিকল্পনা নিয়েছিলাম, কিন্তু শুনলাম ওরা ওদের রানীবাজারে ওদের আত্মীয় স্বজনের কাছে। Yang tei khaksa phaising CPIM ni haste tangphang Jitendra Chaudhary ni naikolmung bai kaisa bodol patimung thaio thangwi naikha. Aboni yagulono a chwraini buma bupha bai koklam sakha CPIM ni haste tangphang Jitendra Chaudhary. Abo hai kheno patimungno twiwi kaham khe cherwi naikolnani bagwi bo sakha CPIM ni haste tangphang Jitendra Chaudhary. আমরা এখন এতে এই চানমারিতে এসেছি, এই GB হসপিটালের এটা ইয়ে দিক না, বাজাজ উত্তর দিক। বাজাজ ইন্টারন্যাশনাল, হ্যাঁ, স্কুল আগে। হ্যাঁ, এখানে গত পরশুদিন দুটো শিশু, এই যে আমাদের পেছনে একটা, এখানে যারা কনস্ট্রাকশন করছে, আবাসন বানাচ্ছে, তারা এখানে একটা চৌবাচ্চা খুঁড়েছে, এটা অরক্ষিত ছিল। দুটো বাচ্চা এখানে এসে হয়তো বা খেলতে এসছে বা অন্য কোনো কারণে এখানে এই চৌবাচ্চায় পড়ে মারা গেছে। তো আমরা এখানে আসলাম, এই বাচ্চাদের মা বাবা বা অন্য কেউ আছে কিনা একটু কথা বলতে, তাদেরকে একটু সমবেদনা জ্ঞাপন করতে এবং তাদেরকে এই সরকার অথবা যারা ডেভেলপার তাদের তরফ থেকে কোনো সহযোগিতা করতে পারি কিনা এগুলি আলোচনার জন্য। কিন্তু দেখা গেল এই পরিবারে কেউ নেই, তারা নাকি জিরানিয়া চলে গেছেন, তাদের অরিজিনাল বাড়ি সেখানেই। তারপর যারা এই কনস্ট্রাকশন করছে, একজন ডেভেলপার, তাদেরও লোকজন এখানে কেউ নেই। যাই হোক, আমরা এখানে এসেছি, দেখে গেলাম সরেজমিনে। আমরা প্রশাসনকে বলবো যাতে উপযুক্ত তদন্ত করে এবং তার সাথে এই পরিবারটাকে যাতে, নিশ্চয়ই গরিব পরিবার, এই জন্য তারা এখানে এসছে, হয়তো বা নির্মাণের সাথে যুক্ত আছেন। এটা সরকারের নিয়ম আছে ডিজাস্টার এই ফান্ড থেকে এই সহযোগিতা করার জন্য এবং ডেভেলপারের তরফ থেকেও যাতে সহযোগিতা করে, এটা আমরা খোঁজখবর করে আমাদের পার্টির তরফ থেকে আমি ব্যক্তিগতভাবে নিজে এই চেষ্টা আমরা করব। Asalo CPIM ni haste tangphangni logio manjakha kwcham MP Shankar Prasad Dotto, MLA Sudip Sarkar, Bwrwi Bodolni Ojamajwk Krishna Rakshit, Amal Chakraborty no khobwi tei kubun adongrok. Abai patimungni yagulo patimungno twiwi chaitugwi naitugmungo ongkhorjak tabuk police. Rajakhor Agulini simi Pranamni kokthum Chini Khorang. Tangsalo kaisa pandani bisingtwi Montri Ratan Lal Nath ni yakromwi Bamotiyani Uttor Lokhilunga kamio Agricultural Development Research and Training Center ni holongthai kaijakha. Aboni yagulo a Bamotiyani hukbar khlainairokno twiwi khlaijakha kaisa koksa panda. Asalo Montri Ratan Lal Nath video conference ni bisingtwi Union Minister Shivraj Singh bai salaikha koklam. Asalni pandao Montri Ratan Lal Nath no karwibo manjakha West Tripura Jila Parishad Acting President Biswajit Shil, Develop Agriculture Commitment, Agriculture and Farmers Welfare Department ni Director Pheni Bhusan Jamatia, kwcham Montri Prakash Chandra Das, kwcham MLA Krishna Dhan Das, Bamotiyani Chairman Deepak Kumar Sinha, Social Worker Sibendra Das akosong. কেন্দ্রীয় কৃষিমন্ত্রী সারা দেশের বিভিন্ন রাজ্যের কৃষি মন্ত্রীদের সাথে উনি একটা ভার্চুয়াল মিটিং করেছেন। উদ্দেশ্য বিকশিত কৃষি সংকল্প অভিযান। এটা হলো 12 থেকে 29 মে থেকে 12 জুন পর্যন্ত এই পুরো ক্যাম্পেইন করা হবে। যাতে উদ্দেশ্যটা কি? উদ্দেশ্য হলো কৃষি উৎপাদন এবং কৃষিজ সম্পদ বৃদ্ধির জন্য, আরও বেশি যেন উৎপাদন হয়, এবং আরেকটা আছে কৃষকদের আয় বাড়ানো কিভাবে হবে, খাদ্যশস্যের যাতে ভাণ্ডার আরও বৃদ্ধি হয় এবং মানুষের আহার নিশ্চিত করা এবং কৃষিকাজে কস্টিংটা যেন কম আসে, ফুড সিকিউরিটি নিশ্চিত করা, কোন বীজ ভালো এবং কোন সার ব্যবহার করা উচিত। Rajakhor Agulini simi Omitni kokthum Chini Khorang. Haino hai TR03L1696 marini khungsa Bolero malkhungo chalama twi khe makbrwi musuk twlangwi tongmani jorao kasui narwkha Chittaranjan Club tei Bonidi Club ni adongrok. Aboni yagulo club ni adongrok khungsa malkhung tei makbrwi musukno yapharwi rwkha Kumarghat thanani police rokno. Hasteo chalama twi khe salbrumno dalbidal manwi khwnwi pachar khlaijagwi tongo. Abo hai kheno musukbo pachar khlaijagwi tongo hwnwi. Abo hai koktwma kasawi phaikha laithanai koktwi sal horo TR03L1696 marini khungsa Bolero malkhungo chalama twi khe makbrwi musuk twlangwi tongmani jorao manjakha Bonidi Club tei Chittaranjan Club ni adongrok bai. Aboni yagulo a malkhung tei musukno yapharjakha Kumarghat thanani police rokno. আজকে বিকাল 4:45টার দিকে চিত্তরঞ্জন ক্লাবের সদস্য তারা শুভ্রাংশু ব্রত দেব, বাবার নাম হলো শুভ্রাঙ্ক শঙ্কর দেব, টিআরটিসি স্ট্যান্ড কুমারঘাটে তার বাড়ি। এরা তিনজন মিলে একটা গাড়ি, বোলেরো গাড়ি এবং চারটা বার্মিজ গরু সাদা রঙের থানাতে আইনা এটা আমরার কাছে হ্যান্ড ওভার করছে। এরপরে হ্যান্ড ওভার করিয়া এরপরে আমরা এটারে আইসিপিএস এটা একটা সমস্ত কমপ্লেন লইয়া কেস রেজিস্টার করছে। যেটা কেস নাম্বার হলো আমরার 7 নম্বর কেস কুমারঘাটে। আচ্ছা, গাড়িটি কোথা থেকে আটক করা হয়েছে? না, শুধু কোনো ড্রাইভারকেও তারা হ্যান্ড ওভার করি নাই, শুধু গাড়ি আর গরু, বার্মিজ গরু চারটা হ্যান্ড ওভার করছে। আচ্ছা, গাড়ি নম্বর? গাড়ির নাম হলো TR03L1696। আচ্ছা, কি গাড়ি ও? Bolero pick up. প্রাথমিক সূত্রে গরুগুলার মালিককে পাওয়া গেছে? না, এখন পর্যন্ত পাওয়া যায়নি। এটা ইনভেস্টিগেশনের উপরে, ইনভেস্টিগেশন করে এরপর। গাড়ির কোনো চালক টালক? না, চালক পাওয়া যায়নি। বা সহকর্মীরা কারো পাইছেন না? কারো পাইছি না। এবং গাড়িটা কোথা থেকে ক্লাব কর্তৃপক্ষ আটক করে আনছে? ক্লাব কর্তৃপক্ষ কইছে তারা নতুন ব্রিজের কাছাকাছি এখানে ধরছে। কুমারঘাট শহর লাগোয়া? হ্যাঁ। নতুন ব্রিজের এখান থেকে ধরে আনছে। কয়টা নাগাদ গাড়িটারে তারা ধরছে? তারা তো ধরছে সকাল নাগাদ? সকালে। আচ্ছা। সকাল 5টা, 5:30টা। স্যার, আগামী দিনে এই ধরনের পাচার বাণিজ্যের কাজে পুলিশের ভূমিকা নিয়ে কি বলবেন? আমাদের তো আমরা যদি এরকম আসে, তাহলে আমরা এটা অভিযান চালিয়ে যাবেন। অভিযান চালিয়ে আইনগত ব্যবস্থা নিব। Patimungno yago twiwi chaitugwi naitugmungo ongkhorjak tabuk Kumarghat thanani police. Bureau Report, Chini Khorang. Haino hai tangsal sanja jorao pistol phunugwi manwi khwnwi segwi twlangnani chaitokha kisasuk themrangrok. Patimung Gokulnagar TSR camp gana amchaio. Paithago amchaini lukurok bai romwi narwkjakha khoroknwi. Aboni yagulo Bishalgarh thanani police rokni yago a khoroknwino yapharwi rwkha amchaini lukurok. Patimungno tei koktwmani bisingtwi sawi mankha, Rajakhor Agulini khoroksa sikla mobile phone phalnani bagwi kaisa advertisement rwmani. Aboni yagulo Faruk Sheikh mungwi khoroksa sikla a mobile phone painani bagwi kwrwngmani koktwma. Koklam salaiwi paimani yagulo a mobile phone no Faruk Sheikh Agulio phaiwi naphainani kok tongmani. Phiyaba tangsal sarigo Faruk Sheikh teisa phone khlaiwi sakha, Agulio phaiwi naphai man glak kha, nogo buma hamya wngwi tongkha. Bono sahormani address o phaiwi rwphaidi hinwi. Abo hai khe samani yagulono phone rwnani bagwi Bishalgarho thangwi sogwi mani. Aboni yagulo bono waitham address swlai rwkha. Paithago Gokulnagar TSR camp gana amchaio phaidi hinwi sawi mobile yago naharwi naimani yagulo rang tubuna hinwi thangwi malkhung bai phaiwi malkhungo tisawi twlangmani. Aboni yagulo rang rwdi hinwi a mobile ni nokphang samani yagulo silai phunugwi malkhungni ongkhorwi thangdi hinwi sakha. Aphuruno a siklani chirik mokorok khwnawi amchaini lukurok swkangwi phaiwi Faruk Sheikh tei bini bayaprokno romwi narwkmani koktwma. আমি, আমার বাড়ি আগরতলা। আমি 3-4 দিন আগে ফেসবুকে একটা অ্যাড দিছি, আমার ফোন সেল করার লাগি, আমার আর্জেন্ট টাকার দরকার। তো সেই সূত্রে অনেক মানুষের লগে কন্ট্যাক্ট হইছে। এখানে এই যে অ্যাড্রেস আছে রাস্তার মাথা, এখানের অ্যাড্রেস একটা ছেলে আমার কল করছে আমার ফেসবুকের থ্রু। নাম কইছে ফারুক শেখ। হ্যাঁ, কইছে কি, "দাদা, আমি তোমার অ্যাড্রেস দাও, তোমার অ্যাড্রেসে আমি আমো, আইসে আমি সেটটা নিয়া যামু।" আমি কইছি, "আচ্ছা।" গতকালকে বিকাল 4টার থেকে হ্যার লগে আমার কন্ট্যাক্ট। গতকালকে থেকে আজকে বিকাল 4টা অবধি হ্যাঁ কইছে, "আমি তোমার আগরতলা অ্যাড্রেসে আইতাছি।" আজকে বিকাল 4টার সময় এক্সাক্ট আমার কল করে কয়, "আরে দাদা, আমার তো আইতাম পারতাম না, আমার মা অসুস্থ আছে, তুমি একটু আয়ো, আইলে আমার মা তোমারে দেখতে একটু মানে সাহস পাইবো, ক্যাশ পেমেন্টটা তোমার হাতে দিয়া দিব আমার মা।" আমি কইছি, "ঠিক আছে, অসুস্থ যখন একটু আমি আই।" আমি আইছি রাস্তার মাথা যে চৌমুহনী, ওইখানে অবধি আইছি। আমারে কইছে, "দাদা, একটু আগাও, TSR gate number 2-রে নয়।" আইছি আমি, আইছি বলতে আমার আরেকটু আগাও, তিনবার আমার আগাইছে, আগাইছে এই জায়গাটার মধ্যে আনছে, আইনা সেটা ফোন টোন দেখছে, তো একটা মানুষের ফোন দেখতে 5 মিনিট লাগে, 10 মিনিট লাগে, 1 ঘন্টা ধরে ফোন দেখতেছে, ফোন দেখে সেরকম, "আচ্ছা দাদা, তুমি দাঁড়াও, আমি মার থেকে টাকাটা আনি।" আমি কই, "মোবাইলটা দাও।" "আরে, আমি কিতা মোবাইল নিয়া কি ভাইগা যামু নি দাদা?" আমি কই, "আমি তো তোমারে চিনি না ভাই, তোমার বাড়ি কই কিতা? তুমি সেট দিয়া যাও, সেট দিয়া তুমি আনো।" সেট দিছে, ডকুমেন্ট টকুমেন্ট সব লই লিছি, হ্যাঁ, ফোনের বক্স টক্স যা আসলো সব আমি নিয়ে নিছি। নিয়ে এসে গেছে, এক্সাক্ট 4 মিনিট মধ্যে আই পড়ছে। আইসে গাড়িটা এইদিকে না লাগাই অপোজিট ডাইরেকশন লাগাইছে, দরজাটা ওপেন করছে। তো "দাদা, ক্যাশ পেমেন্টটা দিতাম না অনলাইনে দিতাম?" আমি কই, "এখন তুমি কইলা কি, অনলাইন নাই, ক্যাশ আছে।" আমি "ক্যাশ পেমেন্ট দাও।" আমারে কয়, "সেটটা দাও।" আমি কই, "তুমি ক্যাশটা দাও না, আমি ক্যাশটা চেক করতেছি, ফোনটা তোমার দিতেছি।" কয়, "আচ্ছা, তুমি আয়ো, গাড়ির মধ্যে আয়ো।" আমি উঠলাম গাড়ির মধ্যে, উঠতে সেরা ফোনটা আমি হের হাতে দিলাম, কন্টিনিউ ফোন দেখতেছে, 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 কই, "পেমেন্টটা দাও।" আবার আমারে সেম প্রশ্ন জিজ্ঞেস করে কি, "দাদা, পেমেন্টটা অনলাইন নেবেন না ক্যাশ নেবেন?" আমি কই, "দাদা, আরে ভাই, একটা কথা কিতা, ক্যাশ দাও না তুমি।" ও, "আচ্ছা।" এমনি করছে, এন থেকে আমি ভাবছি ক্যাশ বাইর করতেছে, বন্দুক বাইর করছে, কক করছে, যেমনি কক করছে, মানে কক করতেছে, কক করতে করতে হ্যাঁ আমারে কয়, "এই শালার পুত, নাম এন থেকে।" আমি কই, "আচ্ছা।" আচ্ছা কই, সেরকম গাড়ি থেকে একটা পাও নিচে রাখছি, রাইখা সেরে লেফট হাতে বন্দুকটা ধরছি, ধরে সেরে হের সাইডে আমার ফোনটা আসলো, ফোনটা আমি টান দিয়া সেটা গাড়ি টান মারছে, চলতি গাড়ির থেকে আমি লাফ দিছি, আমি চিৎকার করছি, এই পাড়ার সব লোক আমারে হেল্প করছে, আইসি এখানে। তারা কতজন আছিল? তারা আসলে তিনজন। ঘটনা কোন জায়গায় হয়েছে? জায়গাটা তো এটা গড়িয়া রাইস মিল। কি নাম আপনার? রাহুল দাস। বাড়ি কোন জায়গা আপনার? বাড়ি চন্দ্রপুর, আগরতলা। Phiyaba Faruk Sheikh ni logio tongnairok malkhung tei pistol twlangwi kharwi thangmani koktwma. Patimungni koktwma mankheno patimung thaio thangwi sogwi kha Bishalgarh thanani police. Paithago khoroknwi borokno romwi narwkha police. Patimungno twiwi chaitogwi naitugmungo ongkhorjak tabuk police. Bureau Report, Chini Khorang. Phainai 20 May salmario Tripura Sports Journalist Club ni Annual Award Ceremony panda khlaijaknai. Asalni pandao manjak phainai Montri Tinku Roy tei Gymnastic Dipa Karmakar no khobwi tei kubun adongrok. Tangsalo kaisa kokthum panda khlai o kokno saka Sports Journalist Surjo Chakraborty. Koktwmani bisingtwi saimankha, phainai 20 May salmario Tripura Sports Journalist Club ni Annual Award Ceremony panda khlaijaknai. A salo khorokchar thwngkwrwngrokno yapharjaknai sokat. A salni pandao manjak phainai Montri Tinku Roy tei Gymnastic Dipa Karmakar no khobwi tei kubun adongrok. Tangsalo kaisa kokthum panda khlai o kokno saka Tripura Sports Journalist Club ni Sport Journalist Surjo Chakraborty. Tripura sports journalist club এই রাজ্যের 33 বছরের যে সংগঠন, সেই সংগঠন সর্বভারতীয় sports journalist federation এর অনুমোদিত একমাত্র সংগঠন। এখানে সমস্ত স্পোর্টস জার্নালিস্টরা, ওয়েব মিডিয়া, চিত্র সাংবাদিক, যারা স্পোর্টসে আছেন, সবাইকে নিয়ে এই সংগঠন। আমরা প্রতি বছর বর্ষসেরা খেলোয়াড়দের পুরস্কৃত করি। এ রাজ্যের হয়ে এক বছর যারা জাতীয়, আন্তর্জাতিক বিভিন্ন ক্ষেত্রে ভালো পারফরমেন্স করেছে, তাদেরকে আমরা উৎসাহিত করি এবং একজন ক্রীড়াবিদকে আমরা life time achievement সম্মান দিই। এই বছর আমরা আটজন খেলোয়াড়কে সংবর্ধনা দেব। আমরা নামগুলো আগামীকাল আমাদের অনুষ্ঠান, সেই অনুষ্ঠানে আমরা ঘোষণা করব এবং লাইফ টাইম অ্যাচিভমেন্টেও আমরা একজনকে দেব, সেটাও আমরা একই সঙ্গে অনুষ্ঠানে ঘোষণা করব। তো এই অনুষ্ঠানে আমাদের উপস্থিত থাকবেন ক্রীড়ামন্ত্রী টিঙ্কু রায় মহোদয়, থাকবেন ক্রীড়া দপ্তরের অধিকর্তা সত্যব্রত নাথ মহোদয় এবং আমাদের পদ্মশ্রী অলিম্পিয়ান ডক্টর দীপা কর্মকার, তিনিও অতিথি হিসেবে আমাদের সঙ্গে থাকবেন এবং সম্মতি দিয়েছেন প্রত্যেকেই। অনুষ্ঠান হবে রাজধানীর মেলার মাঠের সোনারগাঁও যে হোটেল আছে, সেই হোটেলের পান্ডা রেস্তোরাঁতে। এবং এই অনুষ্ঠানে আমরা আটজনকে সংবর্ধনা দেব এবং একজনকে life time achievement আমরা সংবর্ধিত করব। প্রতি বছর এটা করি, গত তিন দশক ধরে, এবারও এটা হচ্ছে। এবং এই খেলোয়াড়রা তাদের বিভিন্ন ক্ষেত্রে, জাতীয় এবং আন্তর্জাতিক ক্ষেত্রে যথেষ্ট সুনাম অর্জন করেছে, এই জন্যই তাদের উৎসাহিত করেছি, যাতে আগামী দিনে আরও খেলোয়াড় বেরিয়ে আসে এবং তারা ওই ধরনের পারফরমেন্স করে। কয়টার সময় হবে? এটা বিকাল 4:30টায় হবে এই অনুষ্ঠান। Rajakhor Agulni simi Omitni kokthum, Chini Khorang. Tangsalo Shekarkot bazaro Indian Army no salute rwui trenga rally khlaijakha. Manjakha MP Rajib Bhattacharya no khobwi BJP bodolni tei kubun adongrok. তাকালে আমাদের ভারতবর্ষের জবাব কিভাবে হয়, তা আপনারা সঙ্গে ভারতবর্ষের মানুষ দেখতে পেয়েছে। Aswk Sindoor operation o Indian Army ni kaham naikolmung bai Pakistan ni chopromung no yagul sumani India. A patimung no rwgwi Indian Army rok no salute rwui trenga rally khlaijakha. Aswk manjakha MP Rajib Bhattacharya no khobwi BJP bodolni tei kubun adongrok. Abo hai kheno manjakha tong kosong lukurok bo. আমরা কমলাসাগর মন্ডল অপারেশন সামনে রেখে আমরা সকল কমলাসাগরবাসী তিরঙ্গা র‍্যালি করেছি শেখরপুর বাজারে। তো আজকে আমি আমাদের দেশের যশস্বী প্রধানমন্ত্রী শ্রদ্ধেয় নরেন্দ্র মোদী এবং আমাদের বীর শহীদদের, ভারতের অখণ্ডতা এবং সার্বভৌমত্ব রক্ষার্থে তাদের ধন্যবাদ জানাই। আজকে পেহেলগাম এই সিন্দুর নিয়ে ছিনিমিনি খেলেছে পাকিস্তান। তাদের আমরা হুঁশিয়ার দিতে চাই যে আমাদের বীর শহীদরা এবং আমাদের দেশের যশস্বী প্রধানমন্ত্রীর নেতৃত্বে আমাদের ভারতবর্ষের ভূখণ্ড যেভাবে রক্ষা করছে, আমরা ভারতবাসী বা আমাদের ত্রিপুরাবাসী সবাই আমরা মোদীজির পাশে আছি এবং যেভাবে আমাদের দেশ মাতৃকাকে রক্ষা করছে, তাদের ধন্যবাদ জানাই আজকে আমাদের এই তিরঙ্গা র‍্যালির মাধ্যমে। Bureau Report, Chini Khorang. Haino hai lama hamya no rwgwi lukurokni bisingo nukjakha dal bidal jwngjal. Patimung Risumuk Kathalia village amchaio. Abo hai kheno amchaini lukurok salaimung tisakha dakti dakti khlai lama swnamwi rwjaknani bagwi. Haste haphang pandao kok sanani thangkha hwnkhe hasteno swkangwi twlangnani bagwi dalbidal samung yago naharwi tongo hwnwi sao. Phiyaba tabukbo kami amchai rogo swkangmani nukjakya hwnwi sawi tongkha hasteni kwbangkuk lukurokno. Koktwmani bisingtwi sawi mankha sal kwdwkma jora romwi Risomuk Kathalia village amchaini lahar hamya wngwi tongmani koktwma. Amchaini MLA montri rok election ni swkang hwnkhe dalbidal kok rwui kwlango, phiyaba election paimani yagulo tabuk sok jora thangwi amchaini jwngjal rokno cherwi naiya hwnwi koksilsamung kasui phaikha. Abo hai kheno borokni manthai manya hwnwi koksilsamung rwui tongkha amchaini lukurok. Paithago tei mungsa lama kwrwi wngjagwi koktwma thumnairokni bwskango phai kok sanani nangkha amchaini lukurok. Phaidi hwnkhe khwnalai nailaiano amchaini lukurok tabuk tamo sakha. Bul tarik ya lisi saskan, hidige ai, okhon to aro aina, muk to amje dekhi paina, dekhi na. Debjit. Ato, Debjit Tripura. Ato ene okhon rasta rai kharap, rasta to bala nai, osuk busuk oile osubida oi, haspatal ya jaon lagibo, rasta kharap kemon kori jaibo, mori jaibo, mori jaito. Gari gura ya jaito pare na, rasta ya kharap. Aro jol ya, jol diya, jol diya bisi muskil, jol tol nai, kantha bar el katun, to kosto lage. Manu boro kosto lage, jol lai, aro rasta lai. আচ্ছা, আপনি যে এমডিসি দেবজিৎ ত্রিপুরা নাম উনি যে উল্লেখ করছে, উনি কি আগে, এডিসি ভোট আগে আপনার গ্রামে আইছিল? Agi to aise, agi aise je iya te koise rasta sob kichu jol tol sob kichu bala kori dibo koise. Ekhon to aro aye na, muk to ami to dekhichi na. এখন আয়ে না? হ্যাঁ, হ্যাঁ। এমডিসি পাওয়ার পরে? হ্যাঁ, আয়ে না। আপনি এডিসির সময় কারে ভোট দিছে, উনাকে ভোট দিছে? হ্যাঁ? আপনি এডিসির সময় কারে ভোট দিছে, দেবজিৎ ত্রিপুরারে ভোট দিছে? হ্যাঁ, হ্যাঁ, দিছে। এখন উনি আগে যে যে কথা বলে গেছে, উনি এখন কোনো এতান দিছে না, মানে কাজটা করছে না? হ্যাঁ, না, আইছে না। কি কি অসুবিধা আপনার গ্রামে? আর কি কি অসুবিধা? তো রাস্তা লাই, রাস্তা তো বালা নাই, রাস্তা খারাপ, গাড়ি ঘোড়া যাইতে পারে না। আর তো বাজার যাওয়া লাগিব, রাস্তা তো, অসুস্থ হইব মানুষ। অসুস্থ হইলে তো তাড়াতাড়ি যাইতে পারে না হাসপাতাল তুন। গাড়ি নাইলে, রাস্তা খারাপ হইলে, গাড়ি থাইলে কিতা হইছে, রাস্তা খারাপ হইলে কেমন করে যাইব? কত পরিবার এই গ্রামে আপনার? আরে, সমস্যা? পরিবার তো বিস্তর পরিবার আছে, ওখানে 100 উপরে আছে 100 উপরে আছে। হ্যাঁ, হ্যাঁ। সবাই একই অবস্থা? সবাই একই অবস্থা। কি বলবেন আপনি এই অবস্থা বা এই প্রবলেমকে নিয়ে সরকারের কাছে? আরে রাস্তা লাই, রাস্তা তো বেশি রাস্তা লাগে। আরে রাস্তা লাগে আর জল লাই। জল লাগে। হ্যাঁ। Bureau Report, Chini Khorang. Haino hai Anganwadi Center o recruitment langmani no twiwi kok banglaimani bai Anganwadi Center tala khakrebi rwlaikha amchaini lukurok. Patimung Melagor Khasomoni Gospara amchaio. Koktwmani bisingtwi sawi mankha Melagor Khasomoni Gospara amchaini Anganwadi Center o didimoni recruitment khlaijakmani kubun ward ni borokno. Abono kha phurjakya wngwi Anganwadi swnamnani bagwi thai rwnai tei amchaini lukurok pal baksa wngwi Anganwadi Center tala khakrebi rwlaikha. Era Khasumoni Guspara Anganwadi School. Bongkobehari Anganwadi School. Ajke 4-5 mas dhore tala. Era tara কোনো ইয়া যোগাযোগ করতেছে না। এরপর বাচ্চারার খানা টানা এডিও সব বন্ধ হয়ে রয়েছে। গর্ভবতী মায়েরা সব বন্ধ হয়ে রয়েছে। আমরা পোলাপাইন এই জায়গাটার থেকে শিক্ষা ইয়া করানোর লাগে এই জায়গায় সব বন্ধ হয়ে রয়েছে, তারা কোনো আমরা হেল্প করতেছে না। আর আমরা এই জায়গার চাকরি, আমরা জায়গা, আমরা সব আমরা, তারা চাকরি দিছে অন্যখানো। অন আমরা এই জায়গা, আমরা পাড়ার ভিতরে চাকরি হইতো, তো আমরা কোনো দাবি আছিল না। চাকরি পাইছে কে? চাকরি পাইছে আরেক ওয়ার্ডের নেতার বউ। নেতার বউ চাকরি পাইছে? হ্যাঁ। আচ্ছা, আপনি এখন কি চাইতেছেন এই বিষয়টারে? আমরা জাগার বলতেই চাকরি চাই। আচ্ছা। কোন? আমরা পঞ্চায়েতও গেছি, তারা আমরারে কোনো কিছু কইছে না। ওখানে আমরা এত ইয়া নাই, আমরা প্রশাসনের কাছে চাই, আমরা জাগার বলতেই চাকরি দিত। বলছে, এই স্কুলটা কতদিন ধরে বন্ধ? আজকে প্রায় 3 মাস। স্কুলের নাম কি? অঙ্গনওয়াড়ি বিদ্যালয়, বঙ্কবিহারী অঙ্গনওয়াড়ি বিদ্যালয়। এটা কোন জায়গা এটা? খাসমনি ঘোষপাড়া। খাসমনি ঘোষপাড়া কত নম্বর ওয়ার্ড? এটা 5 নম্বর ওয়ার্ড। আচ্ছা, কোন কি হয়েছে বিস্তারিত? জায়গা দিছি আমরা, তা আমরারে এত টাকা সম্পদ দিয়ে রাখছি, আমরারে কিছু না দিয়েছি রা। অন্য ঘরের লোক নেতার বউরে দিয়েছে চাকরি, তো জায়গাটার কি মূল্য নাই? আচ্ছা, কত মাস ধরে বন্ধ স্কুলটা? ওই তো 2-3 মাস। আরো বেশি। 4 মাস, 4 মাস। আরো বেশি, 4 মাস। লাগে এরকম, এরকম হইব। এখানে এলাকার যারা পঞ্চায়েতে যারা আছেন, তারার ভূমিকা? তারাও জানে, তারাও গিয়ে কইছে। না, স্কুলের এখন ভূমিকা, যারা শিশুরা আছে, পড়ালেখা করছে স্কুলে। না, না, অনেক শিশু নাই। নাই, সব, মানে, 5-6 মাস ধরে। সব বন্ধ। হ্যাঁ, সব বন্ধ। কি, স্কুলে চা আলো টা, কিতা কিতা গর্ভবতী মহিলারা কিতা কিতা দেয় না। তারপরে দিদিমণি বাড়িত আইয়া হেল্পারে সই দিয়া যায়। হ্যাঁ, এগুলো দিয়ে কয়দিন সই টই কইরা গেছে, আমি মানা করে দিছি। তখন দিদিমণি বাড়িত আইয়া হেল্পারে সই করে দিয়া যায়। Rajakhor Agulini simi Omitni kokthum chini khorang. Tinini koktwma aswk jora twino teibo hasta hayung tei hakotorni koktwma saimana bagwi chayawi naitongdi chini khorang. Khulumkha joto Tripura hasteni lukurokno. Bisi borom borom no boiso tei senani kwcharo phaio Baba Goria. Baba Goria phaimani salno rwgwi Swarnakumar Jewellers bwkhaktwi joto lukurokno mala kaham tei hamjakma yaphaio. Baba Goria jotoni nukhungo maiphar kuphang kwlangwi hamya chaya twlangwi thango. Jai Baba Goria. আগামী 21শে এপ্রিল থেকে 3রা মে পর্যন্ত গোপীনাথ জুয়েলার্স নিয়ে এসেছে অক্ষয় তৃতীয়ার মন মাতানো অফার। সোনার গয়নার মজুরিতে 25% ছাড়, হীরের গয়নার মূল্যে 15% ছাড় ও গ্রহরত্নের মূল্যে 10% ছাড়। মেগা ড্রয়ের মাধ্যমে একটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। তাছাড়াও থাকছে ডেইলি লাকি ড্রয়ের মাধ্যমে তিনটি করে হোম অ্যাপ্লায়েন্সেস জেতার সুযোগ এবং প্রতিটি কেনাকাটায় পাবেন নিশ্চিত উপহার। অফারের দিনগুলোতে আমাদের শোরুম রবিবারেও খোলা থাকবে। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, আগরতলা পিএনবির বিপরীতে। শুভ অক্ষয় তৃতীয়া, অক্ষয় হোক তৃতীয়ার উৎসব। Khulumkha, ang Manorama. Ang Lipika.